بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މިއަދު ބަލާލަން ގަސްތުކޮށްފަ މިވަނީ، ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އެބައެއްގެ ވާހަކަ ނުވަތަ އެބައެއްގެ ނަން ކަނޑައެޅިގެން އެއީ އެބައިމީހުން ނަރަކާގަ ވާނެ ކަމަށް އައިސްފަވާ މީހުންގެ ވާހަކައެއް އަޅުގަނޑުމެން މިއަދު ބަލާލާނެ. ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެބަވޭ ބައެއް މީސްމީހުން، އެ މީސްމީހުންނަކީ ކަނޑައެޅިގެން ނަރަކަވަންތަވެރިން ކަމުގަ ބަޔާން ކުރައްވާފަވާ މީސްމީހުން. އަޅުގަނޑުމެން އެ މީސްމީހުންގެ ވާހަކަތައް ކިޔާއިރުގަ، އެ މީސްމީހުންގެ ނަން ޛިކުރު ކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ، އެމީހުން ނަރަކަޔަށް ދާން ޖެހުނު ސަބަބުތަކަކީ ކޮބާކަން ދެނެގަތުން. އަދި އެފަދަ ޢަމަލުތަކާ އަޅުގަނޑުމެން ދުރުހެލިވެ ރައްކާތެރިވުން. އާދެ، އެބައެއްގެ ވާހަކަ އެއީ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ވާ މީހެއްކަމަށް ކީރިތި ޤުރުއާނުގަ ޛިކުރު ކުރެވިފަވާ މީހުންގެ ތެރެއިން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، އަޅުގަނޑުމެންނަށް ހަމަ އެނގި ކަށަވަރުވާނެ ގޮތުގަ އެންމެ ފުރަތަމަ މީހެއް ގޮތުގަ އަންނާނީ ފިރްޢައުން. ފިރްޢައުނަކީ ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންވެގެން ވާގޮތުން ކަނޑައެޅިގެން ނަރަކަވަންތަވެރި. އޭނަ ޤިޔާމަތްދުވަހުން ވާނީ ނަރަކާގަ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يَقْدُمُ قَوْمَهُ يَوْمَ الْقِيَامَةِ فَأَوْرَدَهُمُ النَّارَ. އޭނަ ޤިޔާމަތްދުވަހުން އޭނަގެ ޤައުމުގެ މީހުންގެ އެންމެ ކުރިއަށް އޭނަ ހުރެގެން އެމީހުންނާ އެކީގަ، އެންމެ ކުރީ ސަފުގަ ހުންނަ މީހެއް ގޮތުގަ ފިރްޢައުނު ހުރެގެން އެމީހުން ގޮވާގެން ނަރަކަޔަށް އޭނަ ވަދެގެން ދާނެ. އަދި އެބައިމީހުން ނަރަކަޔަށް ވަދެގެން ދާނެ. އެ ސަފުގެ އެންމެ ކުރީގަ ހުންނަ މީހެއް ގޮތުގަ ފިރްޢައުނު ހުންނަ ޙާލުގަ ވެގެން. ކީއްވެގެންތޯ ފިރްޢައުނު ނަރަކަޔަށް ދާން ޖެހުނީ؟ އަދިވެސް މީގެ އިތުރުން ހަމައެކަނި ނަރަކަޔަކަށް އެކަންޏެއް ނޫން އޭނަ ވަދެގެން ދަނީ. ކަށްވަޅުގަވެސް އޭނައަށް އަލިފާނުގެ ޢަޛާބު ހުށަހެޅިގެން ދާނެ ކަމަށް އައިސް ވާރިދުވެގެން އައިސްވޭ. النَّارُ يُعْرَضُونَ عَلَيْهَا غُدُوًّا وَعَشِيًّا. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ހެނދުނާ ހަވީރު އޭނަ އޭނަޔަށް އަލިފާނުން ޢަޛާބު ދެވެމުން ދާނެ. އަދި ޤިޔާމަތް ދުވަހުން ބޮޑުވެގެންވާ، ވަރުގަދަވެގެންވާ ޢަޛާބަކަށް އޭނަ ރައްދު ކުރެވޭނެ. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މިތަނުގަ ފުރަތަމަ ޛިކުރު ކުރެވިގެން އެވާ ޢަޛާބަކީ އެއީ އޭނަޔަށް ކަށްވަޅުގަ ލިބިގެންދާ ޢަޛާބުގެ ވާހަކައެއް. އަލިފާނު އެމީހުންނަށް ޢަޛާބު ދެއްކެވޭނެ ވާހަކައެއް. ކޮންމެއަކަސް ފިރްޢައުނުގެ ވާހަކަތަކަށް ބަލާލާ ކަމުގަ ވަނީނަމަ، ކީރިތި ޤުރުއާނުގަ އެމީހެއްގެ ވާހަކަ އެންމެ ބޮޑަށް ޛިކުރު ކުރެވިގެންވާ އެކަކީ ފިރްޢައުނު. އެއީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ވާހަކައެއް ކިޔާލުމުގެ މަޤްޞަދެއްގައެއް ނޫން. ނުވަތަ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވާހަކައެއް ބަޔާންކޮށްދިނުމުގެ މަޤްޞަދެއްގައެއް ނޫން. ވަރަށް ގިނަގުނަ ޢިބްރަތްތަކެއް އޭނަގެ އެ ޙަޔާތުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެތީ، އަޅުގަނޑުމެންނަށް ޙާޞިލް ކުރެވޭނެތީ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَلَقَدْ أَرْسَلْنَا مُوسَىٰ بِآيَاتِنَا وَسُلْطَانٍ مُّبِينٍ. ހަމަ ކަށަވަރުން ބަޔާންވެ ފާޅުވެގެންވާ އާޔަތްތަކާ އެކީގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ މޫސާގެފާނު ފޮނުއްވީމޭ. إِلَىٰ فِرْعَوْنَ وَمَلَئِهِ، ފިރްޢައުނާ އޭނާގެ އެކުވެރިންގެ ގާތަށޭ، ނުވަތަ އޭނާގެ އަޢުވާނުން، އޭނާގެ އަހުލުވެރިންގެ ގާތަށޭ. ނަމަވެސް، މޫސާގެފާނު އެ ހުރިހާ އާޔަތަކާގެން ވަޑައިގެންނެވީމަވެސް، ފިރްޢައުނުގެ ޢަމަލު ހުރީ ކިހިނެއްތޯ؟ ފިރުޢައުނަށް ކަނޑައެޅިގެން އެނގޭ މޫސާގެފާނު އެ ގެންނަވާ އާޔަތްތައް، އެކަލޭގެފާނު އެ ގެންނަވާ ހެކިތައް، އެކަލޭގެފާނު އަސާކޮޅެއް އެއްލެވީމަ އެ ހަރުފަޔަކަށް ބަދަލުވެގެންދާ ދިޔުން. އެކަލޭގެފާނު އަތް ނެންގެވީމަ، އެކަލޭގެފާނު އަތްޕުޅު އެ ހުދު ކުލައިން އެ ދިއްލިފަ ހުންނަ ދިއްލުން، އެއީކީ އެއްވެސް ހާލެއްގަ ފިރުޢައުނުގެ އެއްވެސް ބާރެއް އެކަމުގެ މައްޗަށް ހިނގާ ކަމެއް ނޫންކަން ފިރުޢައުނަށް ހުދު އެނގޭ. ނަމަވެސް ފިރުޢައުނު ދަޢުވާ ކުރަމުން ދިޔައީ އޭނައަކީ ރައްބުލް ޢާލަމީން ކަމުގަ، ޢާލަމްތަކުގެ ވެރި އިލާހު ކަމުގަ. އޭނާ އެންމެ ފުރަތަމަ ކަމަކަށް މޫސާގެފާނު ގެންނެވި އާޔަތްތަކަށް، އެކަލޭގެފާނު ގެންނެވި ކަންކަމަށް ކާފަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރުޢައުނަށް ދަޢުވަތު ދެއްވުމަށްޓަކާ ފޮނުއްވި އެންމެ ނަބީ ބޭކަލުންގެ ތެރެއިން ވެސް އެންމެ ޢަޒުމް ވަރުގަދަ ފަސް ނަބީ ބޭކަލުން ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް މޫސާ ޢަލައިހިއްސަލާމް. އަދި މޫސާ ޢަލައިހިއްސަލާމް އެކަންޏެއް ނޫން، އެކަލޭގެފާނާ އެކީގަ ހާރޫނުގެފާނު ވެސް ފޮނުއްވެވި. ނަމަވެސް އެ ދެ ބޭކަލުންގެ ބަހަށް ވެސް ފިރުޢައުނު ކާފަރުވި. މީގެން ފިރުޢައުނުގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ އެއް ޢިބްރަތަކީ އެއީ، ފިރުޢައުނަކީ ޤައުމެއްގެ ވެރިއެއް، ވެރިކަމުގަ ހުރި މީހެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭނަގެ ވާހަކަތަކުން ލިބިދާނެ އެއް ޢިބްރަތެއް އެއީ، ވެރިން ޢިބްރަތް ދަސްކުރުން، ޢިބްރަތް ޙާޞިލްކުރުން. ނަބީ ބޭކަލުންގެ އެމީހަކަށް ވެރިކަން ލިބި، އެމީހަކަށް ބާރު ލިބިފަ ވަނިކޮށް، ނަބީ ބޭކަލުންގެ ދަޢުވަތަށް ފުރަގަސްދީ، އެޔަށް މޫނު އަނބުރާލާފި ކަމުގަ ވަނީނަމަ، ޤިޔާމަތްދުވަހުން އެމީހަކީ އެއީ ފިރުޢައުނާ އެކީގަ ވެގެންދާނެ މީހެއްކަމުގަ ވެގެން ހިނގާދާނެ. ނުވަތަ އޭނަޔަކީ ފިރުޢައުނާ އެއް ސަފެއްގަ އޭނަޔަށް ތަބާވީ މީހުން ގޮވާގެން ނަރަކަޔަށް ވަދެގެންދާ މީހަކު ކަމުގަ ވެގެން ހިނގާދާނެ. ފިރުޢައުނު ވެރިޔަކަށްވެ ހުރެ، ﷲ ގެ ނަބިއްޔުންގެ ބަސްފުޅުތަކަށް އިންކާރު ކުރި. އަޅުގަނޑުމެން މި ޒަމާނަށް ވިސްނާލާފި ކަމުގަ ވަނީނަމަ، މި ޒަމާނުގެ ނަބީ ބޭކަލުންނެއް ނެތޭ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ބުނެދާނެ. ނަމަވެސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ބާވާލެއްވުނު ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންގެ ކުރިމަތީގައި އެބައޮތް. އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އަޅުގަނޑުމެންގެ ތެރެއިން ވެރިކަމުގެ އަހުލުވެރިން، އެބަޔަކަށް ވެރިކަން ލިބޭ މީހުން ވިސްނާލާ ފިކުރުކޮށްލަން ޖެހޭ ކަމެއް މީ. އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގަ ވެރިކަން ލިބި އަޅުގަނޑުމެންނަށް ބާރު ލިބުނީމަ، އެއްކަލަ ފިރުޢައުނެކޭ އެއްފަދައިން ކީރިތި ޤުރުއާނަށް ފުރަގަސްދޭ ކަމުގަ ވަނީނަމަ، އެއްކަލަ ފިރުޢައުނެކޭ އެއްފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކަށް ފުރަގަސްދޭ ކަމުގަ ވަނީނަމަ، އަދި އޭގެ އިތުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނާ ބެހޭގޮތުން ވަރަސަތުލް އަންބިޔާއޭ ވަޙީ ކުރައްވާފަވާ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ފުރަގަސްދީ، އެބޭފުޅުންނަށް އުނދަގޫކޮށް ދުއްތުރާކޮށް، އެ ނަބިއްޔުންގެ ބަސްފުޅުތަކަށް މަލާމާތްކޮށް ހަޖޫ ޖަހާ މީހުންނަށް ނަޞްރު ދޭ ކަމުގަ ވަނީނަމަ، އެމީހަކު އެވަނީ ވަރަށް ނުރައްކާތެރި ޙާލަތެއްގަ، ފިރުޢައުނެކޭ ދާދި އެއް ޙާލަތެއްގަ. އަދިވެސް މީގެ އިތުރުން ފިރުޢައުނުގެ ޢަމަލުތަކަށް ބަލާއިރުގަ އޭނަ މަސައްކަތްކުރީ އީމާންވާން. ނަމަވެސް، އޭނަ މަރުވެގެން ދިޔަ ވަގުތުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އެ ތައުފީޤު ނުދެއްވެވި. އަޅުގަނޑުމެންނަކީ އެފަދަ ޢަމަލުތަކެއް ކުރާ ބައެއްކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ޙައްޤުގޮތް، ފިރުޢައުނަށް ޙައްޤުގޮތް އެނގޭ. އަޅުގަނޑުމެންނަށްވެސް ޙައްޤުގޮތް އެނގޭ. ނަމަވެސް، ދުނިޔެ މަތީގަ އެ ޙައްޤު ގޮތަށް މިއަދު އަޅުގަނޑުމެން ތަބާވެ، އެޔަށް ޢަމަލު ނުކޮށްފި ކަމުގަ ވަނީނަމަ، މަރުވެގެން ދާ ހިނދުގަ، ނުވަތަ މުސްކުޅި ބައްޔަށް ހުށައެޅުނީމަ، ނުވަތަ ބޮޑު ބަލިމަޑުކަމެއް ޖެހިގެން އެ ޙާލަތުގަ ތައުބާވާ މަސައްކަތް ކުރީމަ، ފަހަރެއްގަ އެއްކަލަ ފިރުޢައުނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުމުގެ ތައުފީޤު ނުދެއްވި ފަދައިން އަޅުގަނޑުމެންނަށްވެސް އެކަން ނުލިބި ހިނގާދާނެ ކަމާ މެދު އަޅުގަނޑުމެން ޖެހޭ ވިސްނާ ފިކުރުކޮށްލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކާފަރުވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލުންނަށް އުރެދުނު ވެރިއެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޛިކުރުކޮށްފަ މިވަނީ. އޭނާ ވެސް ވެގެން ގޮއްސަ ވަނީ މީ ނަރަކަވަންތަވެރިންގެ ތެރޭގަ، އެމީހަކީ ފިރުޢައުނު. ދެން މީގެ އިތުރުން ނަރަކަވަންތަވެރިންގެ ތެރޭގަ ޛިކުރު ކުރެވިގެން އަންނަ ދެ މީހެއްގެ ވާހަކަ އަންނަނީ. އެ ދެ މީހުންނަކީ ދެ އަންހެނުން. އަންހެނަކަށް ލިބޭނެ އެންމެ ޝަރަފްވެރި މަޤާމު ލިބިގެން ދިޔަ ދެ އަންހެނެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިސާލު ޖައްސަވާ ބަޔާން ކުރައްވަނީ. ضرب الله مثلا للذين كفروا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލު ޖެއްސެވިއޭ ކާފިރުވި މީސްތަކުންނަށް. امرأة نوح، ނޫޙުގެފާނުގެ އަނބިކަނބަލުންނާ، وامرأة لوط، އަދި ލޫޠުގެފާނުގެ އަނބިކަނބަލުން. كانتا تحت عبدين من عبادنا صالحين. އެ ދެ މީހުން ވެސް ވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެ އަޅުންގެ ބެލުމުގެ ދަށުގައޭ. އަދި ޞާލިޙު ރަނގަޅު ދެ އަޅުންގެ ބެލުމުގެ ދަށުގައޭ. އެ ދެ ބޭކަލުންގެ ރަނގަޅު މިނަކީ، ނޫޙުގެފާނަކީ އުލުލް ޢަޒުމްގެ ބޭކަލެއް، ނަބީ ބޭކަލެއް، ރަސޫލް ބޭކަލެއް. ހަމަ އެގޮތަށް ލޫޠުގެފާނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔެއް. ދެ ނަބިއްޔުންގެ ދެ އަންހެނުން. އެވަރުގެ ޝަރަފެއް ލިބޭނީ ކާކަށްތޯ ދުނިޔެމަތީގަ؟ ނަމަވެސް، އެ ދެމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فخانتاهما. އެ ދެމީހުން ޚިޔާނަތްތެރިވިއޭ އެ ދެ ނަބީ ބޭކަލުންނަށް. ކިހިނެއްތޯ ޚިޔާނަތްތެރިވި ވާހަކަ މިތަނުގަ ބަޔާންކޮށްފަ މިވަނީ؟ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއްވެސް ނަބީ ބޭކަލެއްގެ އަނބިކަނބަލުން ފާޙިޝް ކަމަކަށް އަރާގަނެފަ ނުވާނެ. އަދި ޒިނޭ ފަދަ އެފަދަ ބޮޑު ފާފައެއް އޭގެ އެއްވެސް ނަބީ ބޭކަލަކު ކޮށްފަ ނުވާނެ. އެއެއް ނޫނޭ މިތަނުގެ މުރާދަކީ فخانتاهما، އޭގެ މާނަޔަކީ. އެތަނުގަ އޭގެ މާނައެއްކަމުގަ ބަޔާންކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ، އެ ދެ ނަބީ ބޭކަލުން ވަޑައިގެންނެވި ރިސާލަތަށް އެ ދެ އަންހެނުން، އެ ދެ ނަބީ ބޭކަލުންގެ ރިސާލަތަށް ފުރަގަސްދީ އެޔަށް ކާފަރުވީމައޭ. އަސްލަކީ އަންހެނަކުގެ ހާލަތަށް ބަލާކަމުގަ ވަނީނަމަ، އަނބިމީހާޔަކީ އަދި ފިރިމީހާޔަކީ ވެސް އެކަކު އަނެކަކަށް އެއްބާރުލުންދީ، ދިރިއުޅުމުގަ އެކަކު އަނެކަކަށް ކުރިމަތިވާ ކަންތައްތަކުގަ އެހީތެރިވެ، އެހީތެރިކަން ފޯރުކޮށްދޭން ހުންނަ މީހަކީ އަނބިމީހާ ނުވަތަ ފިރިމީހާ. ބޮޑެތި ކަންތައްތައް ދިމާވީމަ، އެންމެ ބޮޑު އެއްކަމަކަށް ދިމާވާނީ، އެއްވެސް ހާލެއްގަ ނެތް، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެންމެ ބޮޑު ކަމަކަށް ދިމާވާނީ ރަސޫލުކަމާގެން ފޮނުއްވުން. ރަސޫލުކަމާގެން ފޮނުއްވާ ކާފިރުވި މީސްތަކުންނަށް ދީނަށް ގޮވާލުން އެއަށްވުރެން ވަކި ބޮޑު ކަމެއް ނެތް. އެއަށްވުރެން ވަކި މުޞީބާތްތައް، ބޮޑެތި މުޞީބާތްތައް ކުރިމަތިވާނެ ކަމެއް ނެތް. އެހެންވެގެންނެއް ނޫންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ވަޙީ އިއްވެވުނު ހިނދުގަ އެކަލޭގެފާނު ބިރުފުޅުން އެކަލޭގެފާނު ވަޑައިގެންނެވީ، زملوني، އެފަދައިން ވިދާޅުވުމުން ތިމަން ކަލޭގެފާނު ފޮރުއްވާ ދެއްވާށޭ، ބިރުން ގޮސް އެކަލޭގެފާނު ވަޑައިގެންނެވީ ޚަދީޖަތުގެފާނުގެ އަރިހަށް. ސަބަބަކީ، ފިރިމީހާޔަށް ކުރިމަތިވާނެ ކަންތައްތަކުގަ އެހީތެރިވެދީ، އޭނަޔަށް އަތްގާތްކޮށްދީ، އޭނަޔަށް އަޅުގަނޑު މި ޒަމާނުގެ ގޮތަކުން ބުނާނަމަ، އެންމެ ބޮޑަށް ސަޕޯޓެއް ދޭނެ މީހަކަށް ހުންނާނީ އޭނަގެ އަންހެނުން. ޚަދީޖަތުގެފާނު ކިބައިން ފެނިގެން ގޮސްވަނީ ނަމޫނާ. އެކަމަނާ ވެގެން ގޮސްވަނީ ސުވަރުގެ ވަންތަވެރިންގެ ތެރެއިން، އަދި ސުވަރުގެ ވަންތަވެރި އަންހެން ކަނބަލުންގެ ތެރެއިން އެންމެ މަތީ ދަރަޖާގަވާ އަންހެން ކަނބަލުންގެ ތެރެއިން އެކަމަނާ ވެގެން ގޮސްވަނީ. އެކަމަނާ ވެގެން ގޮސްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވީމަ އެންމެ ބޮޑަށް އެކަލޭގެފާނަށް ސަޕޯޓް ދެއްވެވި، ނުވަތަ އެންމެ ބޮޑަށް އެހީތެރިވެ ދެއްވި، އެންމެ ބޮޑަށް އެކަލޭގެފާނަށް އެއްބާރުލުން ދެއްވި ބޭކަނބަލެއް ކަމުގަ ވެގެން ގޮސްވަނީ ޚަދީޖަތުގެފާނު. އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގެންނެވީ ވެސް އެކަމަނާ. ނަމަވެސް، ލޫޠުގެފާނުގެ އަނބިކަނބަލުން، ނޫޙުގެފާނުގެ އަނބިކަނބަލުން، އެބޭކަލުން ޚިޔާނަތްތެރިވި. ނޫޙުގެފާނާ ލޫޠުގެފާނު އެ ރިސާލަތާކަން ވަޑައިގެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތަށް ގޮވާލެއްވީމަ، މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނި އަޅުކަން ކުރުމަށް ގޮވާލެއްވީމަ، މީސްތަކުން ކުރަމުން ދިޔަ ފާފަތަކުން ދޫކޮށްލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވުމަށް ގޮވާލެވުނު ހިނދުގަ، އެބޭކަލުން ގޮވާލެއްވި ހިނދުގަ، އެބޭކަލުންނަށް ސަޕޯޓް ދީ، އެބޭކަލުންނަށް އެހީތެރިވުމުގެ ބަދަލުގަ، ލޫޠުގެފާނުގެ އަނބިކަނބަލުން ވެސް އަދި ނޫޙުގެފާނުގެ އަނބިކަނބަލުން ވެސް ވެގެން ގޮއްސަވަނީ އޭގެ އިދިކޮޅަށް މަސައްކަތް ކުރި ބައެއްކަމުގަ. އެގޮތުން ލޫޠުގެފާނުގެ އަނބިކަނބަލުން އެ ރަށުގެ މީހުންނަށް، ކޯފާލެއްވުނު ރަށުގެ މީހުންނަށް އެހީތެރިވި ބައެއްކަމުގަ، އެމީހުންނާ އެކީގަ، އެމީހުންނާ އެއްކޮޅަށް ހުރި މީހެއްކަމުގަ ވެގެން ގޮއްސަވަނީ. ހަމަ އެބީދައިން ނޫޙުގެފާނުގެ އަނބިކަނބަލުން ވެސް ވެގެން ގޮއްސަވަނީ، ކާފިރުވި މީސްތަކުންނަށް، އެގައުމުގެ ކާފިރުވި މީސްތަކުންނާ އެއްކޮޅަށް އެމީހުންނަށް އެހީތެރިވެ، އެމީހުންނާ އެއްކޮޅަށް މަސައްކަތް ކުރަމުން ދިޔަ ބައެއް ކަމުގަ. ނޫޙުގެފާނަށް ޚިޔާނަތްތެރިވި، ލޫޠުގެފާނަށް ވެސް ޚިޔާނަތްތެރިވި، އެބޭކަލުންނަކަށް އެ ދޭންޖެހޭ އެހީތެރިކަމެއް، އެބޭކަލުންނާ އެ ބަހައްޓަންޖެހޭ ގާތްކަމެއް، އެ ދޭންޖެހޭ ސަޕޯޓެއް އެ ދެ އަންހެނުންގެ ފަރާތުން ލިބިގެން ނުދިޔަ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، فخانتاهما، އެ ދެ އަންހެނުން އެ ދެ ބޭކަލުންނަށް ޚިޔާނަތްތެރިވިއޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ޤިޔާމަތް ދުވަހުން އެ ދެ ބޭކަލުންނަށް، އެ ދެ ކަނބަލުންނަށްޓަކާ، އެ ދެ އަންހެން ކަނބަލުންނަށްޓަކާ އެއްވެސް ކަމެއް ފުއްދައެއް ނުދެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން. މާނައީ ޝަފާޢަތްތެރިއެއް ނުވެވޭނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވަރުގެ ވަންތަވެރިންކަމުގަ އެ ދެ ކަނބަލުން ލެއްވުމަށް އެދި ދުޢާއެއްވެސް ނުކުރެވޭނެ. އެކަން ވެސް ވަނީ އެ ބޭކަލުންނަށް މަނާވެގެން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެ ދެ އަންހެނުންނަށް މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާނެ. وقيل ادخلا النار مع الداخلين. ފަހެ، ނަރަކަޔަށް ވަދެގެންދާ މީހުންނާ އެކީގަ ތިޔަ ދެކަނބަލުން ވެސް ނަރަކަޔަށް ވަދެގެން ދާށޭ. މީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެ ދެ އަންހެނެއްގެ ވާހަކަ ޛިކުރު ކުރެވިފަވާ ދެ އަންހެން ކަނބަލުން، އެ ދެ ކަނބަލުން ނަރަކާގަ ވާނެ ކަމާ މެދުގަ. އަޅުގަނޑު ކުރިން ބުނިހެން ވަރަށް ޝަރަފުވެރި މަތިވެރި މަޤާމެއް ލިބިފަވި ދެކަނބަލުން. ނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެން އެނގިގެންދާ އެއް ފިލާވަޅަކީ، އެ އަންހެނަކީ ކިތަންމެ މަތިވެރި ޝަރަފުވެރި މަޤާމެއްގަ ދުނިޔަވީ ގޮތުން ހުރިކަމުގަ ވީނަމަވެސް، ނަބީ ބޭކަލެއްގެ އަނބިކަނބަލެއްކަމުގަ ވީނަމަވެސް، ނުވަތަ ނަބީ ބޭކަލެއްގެ ޢާއިލާގެ މީހެއްކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ނުކުރާކަމުގަ ވަނީނަމަ، އެމީހަކު ވެގެންދާނީ ނަރަކަވަންތަވެރިއެއްކަމުގަ. ދެން އަންނަނީ ހަމަ އަންހެނެއްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އަންހެނަކާ އެ އަންހެން މީހާގެ ފިރިމީހާގެ ވާހަކަ، ނުވަތަ ދެމަފިރިއެއްގެ ވާހަކަ އަންނަނީ. މި އަންހެން މީހާ ވެގެން ގޮސްފަވަނީ ފިރިހެން މީހާ ވަރަށް ސަޕޯޓިވް މީހެއް ގޮތުގަ، ނަމަވެސް ކޮންކަމެއްގަތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." ހެޔޮ ކަންކަމުގަ އެކަކު އަނެކަކަށް އެހީތެރިވާށޭ. އަދި ފާފަ ކުރުމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އުރެދުމުގަ އެހީތެރި ނުވާށޭ. ނަމަވެސް މި އަންހެން މީހާ ވެގެން ގޮއްސަވަނީ ނުބައި ކަންކަމުގަ އޭނަގެ ފިރިމީހާޔަށް އެހީތެރިވި މީހެއްކަމުގަ. ނުބައި ކަންކަމުގަ އޭނަގެ ފިރިމީހާޔަށް މަގުދެއްކި މީހެއްކަމުގަ. އާދެ، އެ ދެމަފިރިންނަކީ އަބޫ ލަހަބާ އޭނަގެ އަންހެނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "تبت يدا أبي لهب وتب." އަބޫ ލަހަބުގެ ދެއަތް ހަލާކުވެ ހިނގައްޖެ. އަދި ހަމަކަށަވަރުން އޭނަގެ ދެއަތް ހަލާކުވެގެން ދާނެ. "ما أغنى عنه ماله وما كسب." އޭނަ އެއްކުރި އޭނަގެ މުދަލުން އަދި އޭނަގެ މުއްސަނދިކަމުން އޭނަޔަށް ކުރި އެއްވެސް ފައިދާއެއް ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އަބޫ ލަހަބަކީ މުއްސަނދިކަމާ ފައިސާގެ ވެރިއެއްކަން. މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ އުޅުނު މީހުންގެ ތެރެއިން ފައިސާޔާ މުދާ ހުރި މީހެއްކަން. ނަމަވެސް އެ ފައިސާޔާ މުދާ ހުރިއިރުގަ އޭނަ މަސައްކަތް ކުރި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތާ ދެކޮޅަށް. އަދި އެއަށްވުރެން ވެސް މަތިވެރި ކުރިން މިބުނި ޝަރަފެއް ފަދަ، ޝަރަފް ފަދަ ޝަރަފެއް ލިބިފަވާ ބޭކަލެއް މީހެއް އޭނައަކީ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބެ. ނަމަވެސް އޭނަ ވެގެން ގޮއްސަވަނީ އެ ހުރިހާ ޝަރަފްތަކެއް ލިބުނު ކަމުގަ ވީ ނަމަވެސް، ރުފިޔާ ފައިސާ ހުރި ކަމުގަ ވީ ނަމަވެސް، އޭނަ ވެގެން ގޮއްސަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނުކިޔަމަންތެރިވި މީހެއް ގޮތުގަ. އަދި ކީއްތަ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖެއްސުންކޮށް، ފުރައްސާރަ ކުރި މީހެއްކަމުގަ އޭނަ ވެގެން ގޮއްސަވަނީ. "سيصلى نارا ذات لهب." އޭނަ ހަމަކަށަވަރުން ވަރަށް އަވަހަށް، އިބްނު ޢުސައިމީން ވިދާޅުވަނީ، "سيصلى نارا." އޭނަ ވަރަށް އަވަހަށް، އެތަނުގަ ސީނު، އެ ސީނުގެ މުރާދަކީ ވަރަށް އަވަހަށް އޭނަ ނަރަކަޔާ ބައްދަލު ކުރާނެ ވާހަކައެއް. އަބޫ ލަހަބް ވަރަށް އަވަހަށް އޭނަ ނަރަކަޔާ ބައްދަލު ކުރާނެ ވާހަކައެއް. ކަށްވަޅުގަ އެވާ ދުވަސްތައް ވެސް އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ގޮތުން ބަލާއިރުގަ ކިތަންމެ ގިނަ ދުވަހެއްހެން ހީވި ކަމުގަ ވީނަމަވެސް، ޝޭޚް ވިދާޅުވަނީ، އެއީ މަދު ދުވަސްކޮޅެއް ކަމުގައޭ ކަށްވަޅުގަ ވާ މީހާއަށް ވެގެންދާނެ. އެ ދުވަސްތައް ވަރަށް އަވަހަށް ފާއިތުވެގެން ދާ ދުވަސްތަކެއް ގޮތުގައި ވެގެންދާނެ. އެއަށްފަހުގަ އޭނަ ވަރަށް އަވަހަށް ނަރަކަޔާ ބައްދަލު ކުރާނެ ވާހަކައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ. وامرأته حمالة الحطب. އަދި އޭނާގެ އަންހެނުން ވެގެން ގޮއްސަވަނީ ދަރު އުފުލާ މީހެއްކަމުގައި. ދަރުގެ މިތަނުގެ މުރާދަކީ ދެބަ އޮޑުވާ މީހުންގެ ގާތަށް ވާހަކަ އުފުލާ އުޅުނު އަންހެނެއްކަމުގައި ވެގެން ގޮއްސަވަނީ. އަދި އޭނާގެ ކަރުގަ ކިފުޅިން ނުވަތަ އަލިފާން ރޯކުރެވޭ ފަދަ ޒާތުގެ އެއްޗަކުން ތައްޔާރު ކުރެވިފަވާ ވާފަށެއް ނުވަތަ ވާގަނޑެއް އެ އަންހެން މީހާގެ ކަރުގަ ވާނެ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ. في جيدها حبل من مسد. އާދެ، މި ވާހަކަޔަށް ބަލާލީމަ، އަބޫ ލަހަބް ވެގެން ގޮސްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދުއްތުރާކޮށް، އެކަލޭގެފާނަށް ޖެއްސުންކޮށް، އެކަލޭގެފާނަށް އުނދަގޫ ކުރުމުގަ އެންމެ ކުރިއަރާ ގޮއްސަ ހުރި އެކަމު ކަމުގަ. އަދި އޭނާގެ އަންހެނުން ވެސް ހަމަ އެފަދަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ ކިޔާގެން، ތަފާތު އެކި އެކި ދޮގު ވާހަކަތައް ހަދާގެން މީސްތަކުންގެ ގާތަށް ގޮސް ފަތުރަމުން ދިޔަ އަންހެނެއްކަމުގަ އޭނަ ވެގެން ގޮއްސަވަނީ. މީސްތަކުންގެ މެދުގަ ފިތުނަ ފަސާދަ އުފައްދާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ ނަފްރަތު އުފައްދަން މަސައްކަތް ކުރި މީހެއްކަމުގަ އެ އަންހެން މީހާ ވެގެން ގޮސްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް މީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފުރައްސާރަ ކުރެވޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެކަލޭގެފާނަށް ހަޖޫ ޖެހޭތަން އެބަ ފެނޭ. އަދި އެކަލޭގެފާނޭ ކިޔާގެން ދޮގު ވާހަކަތައް އެކަލޭގެފާނުގެ ބޮލުގަ އަޅުވާތަން އެބަ ފެނޭ. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަނބި ކަނބަލުންނާ އަދި އެކަލޭގެފާނަށް ތަބާވީ މީސްތަކުންނާ ބެހޭ ގޮތުން މިފަދަ ވާހަކަތައް ހަދަ ހަދާގެން ދައްކާ މީހުން އެބަ ފެނޭ، އަންހެނުންގެ ތެރެއިން އަދި ފިރިހެނުންގެ ތެރެއިން ވެސް. މަލާމަތް ކުރުމަށް ތަފާތު އެކި އެކި އުކުޅުތައް، ކާޓޫނު ކުރެހުމާ އަދިވެސް މިނޫން ވެސް ތަފާތު އެކި އެކި ކަންތައްތައް، ތަފާތު އެކި އެކި ބަސްތައް، ފޭސްބުކާ، ޓްވިޓަރޔާ އަދި މިފަދަ ތަފާތު އެކި އެކި ސޯޝަލް މީޑިއާގެ އެކި ކަހަލަ ޕްލެޓްފޯމްތަކުގަ ލިޔަމުންދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އާދެ، އެ ފަދަ މީހުން ވަނީ ކޮން ބަޔަކާ އެކީގަތޯ؟ އެފަދަ މީހުންގެ ޢަމަލްތައް އެންމެ ވައްތަރުވެގެން ވަނީ އަބޫ ލަހަބުގެ ޢަމަލްތަކާ، އަދި އަބޫ ލަހަބުގެ އަންހެނުންގެ ޢަމަލްތަކާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެކަމަކަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އެއީ، މަޖަލަކަށް ހަދާގެން ވެސް އަޅުގަނޑުމެން ނުވާނެ ނަބީ ބޭކަލަކަށް ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނުވަތަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ނުވަތަ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންނަށް އެކަލޭގެފާނުގެ އާލު ބައިތުންނަށް މަލާމާތް ރައްދުވާ ފަދަ ބަހެއް ބުނެގެން. އަދި އެފަދަ ބަހެއް ބުނެވޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވީ މިންވަރަކުން އެކަމަށް އިންކާރު ކުރަން ޖެހޭނެ، އެކަން މަނާ ކުރަން ޖެހޭނެ. އެކަން އެގޮތަށް ނުކުރާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ވެސް ވެގެންދާނީ އެމީހުންގެ އެ ވާހަކަތަކަށް އެއްބާރުލުން ދޭ ބައެއްކަމުގަ. އަޅުގަނޑުމެންގެ ދުލުން އެކަން މަނާކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ގަލަމުން އެކަން މަނާކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ތެރެއިން ބާރު ލިބިފަ ތިބި މީހުން އެމީހުންގެ އަތްފައިން އެކަން މަނާކުރަން ޖެހޭނެ. ދުނިޔޭގެ ޤައުމުތަކުގަ، ޣައިރު މުސްލިމް ބައެއް ޤައުމުތަކުގަ އެފަދަ ކަންތައްތައް ހިނގަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެން އެކަންކަން މަނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ފަރާތުގަ އިސްކޮށް ތިބި މީހުންނަށް ކުރެވޭ ހުރި ކަންތައްތައް ކުރުމަކީ އެ ބޭފުޅުންގެ މަތީގަ ވާ ވާޖިބެއް. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން މީހުންނަށް އެކަމަށް އަޑުއުފުލާ ހުރި، ކުރެވެން ހުރި ކަންތައްތައް ކުރުމަކީ އެކަމަށް އޮތް ވާޖިބެއް. އެ ސަބަބަކީ، އެހެން ނޫންކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަކީ ވެސް އެއްކަލަ އެ ފާފާގެ ތެރޭގަ ހިމެނިގެން ދާ މީހުން ކަމުގަ ވެގެން ހިނގާދާނެ. ސަބަބަކީ، މުންކަރާތް އެބަޖެހޭ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ އޭނަގެ އަތުން މަނާކުރަން، އޭނަގެ ދުލުން މަނާކުރަން، އޭނަގެ ހިތުން މަނާކުރަން. ހަމައެކަނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މަލާމަތް ކުރެވުނީމަ، އަޅުގަނޑުމެން ހަމައެކަނި ހިތުން އެ މުންކަރާތް މަނާކޮށްލާ ބައެއްކަމުގަ ވެގެން ނުގޮސް، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދުލުން ވެސް އެކަން މަނާކުރެވޭ ބައެއްކަމުގަ ވެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އާދެ، ދެން މީގެ އިތުރުން ވެސް ނަރަކަވަންތަވެރިންގެ ތެރެއިން ތަފާތު އެކި އެކި މީސް މީހުންގެ ވާހަކަ އެބަހުރި ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ ބަޔާން ކުރައްވާފަ އެބަހުރި. މިގޮތުން އަންނަ އެކަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، ޢަމްރު ބިން ޢާމިރު އަލްލުޙައްޔު ނަމަކަށް ކިޔުނު މީހެއްގެ ވާހަކަ، އަލްޚުޒާޢީ ނަމަކަށް ކިޔުނު މީހެއްގެ ވާހަކަ. އޭނަޔަކީ ބުނެވޭ ގޮތުގަ، އޭނަޔަކީ އެންމެ ފުރަތަމަ މައްކާގަ އިބްރާހީމުގެފާނުގެ މިއްލަތް ދޮގުކޮށް، އެކަލޭގެފާނުގެ އެ ދީނަށް ފުރަގަސްދިން އެންމެ ފުރަތަމަ މީހަކީ އޭނަ. އަދި މައްކާގަ އެންމެ ފުރަތަމަ ބުދު ބެހެއްޓި މީހެއްކަމުގަ ވެސް ވެގެން ގޮއްސަވަނީ އެ ޢަމްރު ބިން ލުހައްޔު. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދެކިވަޑާ ނުގަންނަވާ. ނަމަވެސް އެކަލޭގެފާނަށް އެއްފަހަރަކު ނަރަކަވަންތަވެރިންގެ ތެރެއިން މީހުން ފެނިވަޑައިގެން ހިނދުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ އިސްކޮޅު ކުރުކޮށް ހުރި މީހަކު ނަރަކާގަ އޭނަގެ އަސާގަނޑާ އެކީގަ ނުވަތަ އޭނަގެ ދަނޑިގަނޑާ އެކީގަ އުޅެމުން ދާތަން. ފެނުނު ހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ އެ ކާކުތޯ؟ އެ ހިނދުގަ މަލާއިކަތް ބޭކަލުން އެކަލޭގެފާނަށް ދަންނަވަނީ އެއީ ޢަމްރު ބިން ޢާމިރު އަލް ޚުޒާޢީ ނުވަތަ ޢަމްރު ބިން ޢާމިރު، ޢަމްރު ބިން އަލް ލުޙައްޔު ކަމުގަ އެކަލޭގެފާނަށް ދެންނެވެނީ. އޭނަ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ވެގެން ގޮސްފަވާ ސަބަބަކީ، އޭނައަކީ ތައުޙީދުގެ ކަލިމައިން އިންކާރު ކުރި މީހަކަށް ވީތީ. އޭނައަކީ އިބްރާހީމުގެފާނު އެ ރިސާލަތަކާގެން ވަޑައިގެންނެވި ރިސާލަތް އެންމެ ފުރަތަމަ ދޮގުކޮށް، އެ ފަސާދަ ބިންމަތީގަ ފެތުރި މީހެއްކަމުގަ ވެގެން ގޮސްފަވާތީ. މައްކާގަ، ޚާއްޞަކޮށް މައްކާގަ އެ ކަން ފެތުރި މީހެއްކަމުގަ އޭނަ ވެގެން ގޮސްފަވާތީ. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މީހަކު ނުބައި ކަމެއް އެ މުޖުތަމަޢު ތެރޭގަ، މުޖުތަމަޢު އިޞްލާޙުވެ ރަނގަޅުވެފަ ވަނިކޮށް، އެ މުޖުތަމަޢު ތެރޭގަ ގެނެސް ނުބައި ކަމުގެ އޮށެއް ނުވަތަ ނުބައި ކަމެއް އެންމެ ފުރަތަމަ ފަތުރާ މީހާ ވެގެން ދާނީ މިފަދަ މީސްމީހުންގެ ތެރެއިން ކަމުގަ. އާދެ، އޭނަ ވެގެން ދާނީ ދެން ތިބި މީހުން، އެއަށްފަހުގަ، އޭނަޔަށްފަހުގަ ދެން އަންނަ އެ ފާފަ ކުރާ ކޮންމެ މީހެއްގެ ފާފަ އޭނަގެ ބޮލުގަ އެޅިގެން ދާނެ މީހެއްކަމުގަ އޭނަ ވެގެން ދާނެ. އެގޮތުން ޢަމްރު ބިން ލުޙައްޔު އޭނަ ވެގެން ގޮސްފަވަނީ މައްކާގަ އެންމެ ފުރަތަމަ ބުދު ބެހެއްޓި މީހެއްކަމުގަ، އަދި އިބްރާހީމުގެފާނުގެ މިއްލަތަށް އެންމެ ފުރަތަމަ ދޮގުކުރި މީހެއްކަމުގަ، އަދި އެކަލޭގެފާނުގެ މިއްލަތަށް ކާފިރު މީހެއްކަމުގަ ވެގެން ގޮސްފަވަނީ އޭނަ. އަދިވެސް މީގެ އިތުރުން އޭނަޔާ ބެހޭ ގޮތުން މި މައްކާގެ އަހުލުވެރިން މަޝްޣޫލު ކުރުމަށްޓަކާ، އެމީހުން ބިޒީ ކުރުމަށްޓަކާ ފާޑެއްގެ ކުޅިވަރެއް ގެނެސް އެމީހުންގެ ތެރޭގަ ފެތުރި ވާހަކަ ވެސް އޭނަޔާ ބެހޭ ގޮތުން އައިސްފަ ވޭ. އެހެންވީމަ، މިކަންކަމުގެ ސަބަބުން އޭނަ ވެގެން ގޮސްފަވަނީ އޭނަޔަށްފަހުގަ އެންމެންގެ ފާފަ އޭނަގެ ބޮލުގަ އަޅާ މީހެއްކަމުގަ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އެކަލޭގެފާނަށް ދައްކަވާލެއްވުނީ އެކަލޭގެފާނަށް އޭނަ ނަރަކާގަ ވަނިކޮށް، އޭނަގެ އެ ދަނޑިގަނޑު ހިފައިގެން އޭނަ ނަރަކާގެ ތެރޭގަ ވަނިކޮށް. އަދިވެސް މީގެ އިތުރުން އެމީހުންގެ ވާހަކަ ޛިކުރު ކުރެވިގެންވޭ. ޙަދީޘް ބަސްފުޅުތަކުގަ އަންނަނީ، ޢައްމާރު ބިން ޔާސިރު އެކަލޭގެފާނު ޤަތުލު ކުރި މީހުންގެ ވާހަކަ، ޢައްމާރު ޤަތުލު ކުރި މީހުންގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، ބަޔާން ކުރައްވާފަވޭ. މިގޮތުން ޢަމްރު ބިން ޢާޞް އެކަލޭގެފާނު ރިވާ ކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، قاتل عمار وصالبه في النار. ޢައްމާރުގެފާނު ޤަތުލުކޮށް އެކަލޭގެފާނު ޞަލީބަށް އެރުވި މީހުން ވަނީ ނަރަކާގައޭ. އަދިވެސް މީގެ އިތުރުން އެބަހުރި ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަ، ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންގެ ތެރެއިން ބުޅަލަކަށް، ޖަނަވާރަކަށް އިހާނެތިކޮށް ހިތި މީހެއްގެ ވާހަކަ. އޭނަ އެ ޖަނަވާރު ބަންދުކޮށްގެން އޭތި ހައްޔަރުކޮށްގެން އޭނަ ގެންގުޅުނީ. ގެންގުޅި އޭތި އޭނަ މަރާލީ، އެޔަށް ކާން ނުދީ، އެޔަށް ފެންފޮދެއް ނުދީ، އެ ކާން އެ އަމިއްލައަށް ދޫވެސް ނުކޮށްލާ، އޭނަ އެ ހާލުގަ އެ ޖަނަވާރު މެރުމަށް އޭނަ ދޫކޮށްލީ. އާދެ، މި ޛިކުރު ކުރެވުނީ ބައެއް މީސްމީހުން ކީރިތި ޤުރުއާނާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެބައިމީހުންނަކީ ނަރަކަވަންތަވެރިން ކަމުގަ އައިސްފަވާ މީހުން. މި މީހުންގެ ޢަމަލުތަކަށް ބަލާއިރުގަ މި މީސްމީހުންގެ ކިބައިން ފެންނަ ކަންތައްތައް އަޅުގަނޑު ވަރަށް ޚުލާޞާކޮށް އިންޝާﷲ ބަޔާންކޮށްލަދޭނަން. އެންމެ ފުރަތަމަ ކަމަކަށް ނަބީ ބޭކަލުންގެ ރިސާލަތަށް ކާފަރުވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކުރުމާ ދުރުހެލިވެގެންވާ ބައެއްކަމުގަ ވުން. އެމީހުން ވެގެން ގޮއްސަވަނީ ކާފިރުވި ބައެއްކަމުގަ، ޝިރުކު ކުރާ ބައެއްކަމުގަ. އަދިވެސް މީގެ އިތުރުން އެމީހުންގެ ކިބައިން ފެންނަން ހުރި ކަންތައްތަކަކީ، މީގެ ތެރެއިން ބައެއް މީސްމީހުންނަކީ މި މުޖުތަމަޢުގަ ނެތް ބައެއްކަހަލަ މުންކަރާތްތައް މުޖުތަމަޢު ތެރޭގަ ފެތުރި މީސްމީހުން. އަދި މީގެ ތެރެއިން ބައެއް މީސްމީހުންނަކީ ނަބީ ބޭކަލުންނަށް ދުއްތުރާކޮށް އެ ބޭކަލުންނަށް އުނދަގޫކުރި މީސްމީހުން. އަދި އެ ބޭކަލުންނަށް ތަބާވި މީސްމީހުންނަށް އުނދަގޫކުރި މީސްމީހުން. އެހެންވީމަ، މިގޮތުން ބަލާއިރު އަޅުގަނޑުމެންނަށް އަދި ބަޔާންކޮށްދެވޭނެ އިންޝާﷲ ނަރަކަވަންތަވެރިންގެ މި ޢަމަލުތަކަކީ ކޮބާކަން، އަދި އެ ފާފަތަކެއްގެ ސަބަބުން ނަރަކަޔަށް ވަދެގެންދާނެ ފާފަތަކަކީ ކޮބާކަން ވެސް ބަޔާންކޮށްދެވޭނެ. އާދެ، ވީމާ އަޅުގަނޑުމެން ޖެހޭ މިފަދަ ފާފަތަކުން ރައްކާތެރިވާން. އެ ފާފައިގެ އަހުލުވެރިންނާ އެއް ސިފައެއް ލިބިގެންވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުވެވޭތޯ ވީހާވެސް ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. ދެން އަދިވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ވަރަށް ކުޑަކުޑަ ނުކްތާއެއް ހަނދާންކޮށްލަދޭނަން. އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގަ ބަޔާންވެގެން އައިސްފަ އެބަހުރި، މި ނަރަކަވަންތަވެރިންނާ އެކީގަ މި އުއްމަތުގެ ބައެއް މީހުން ވެގެން ދާނެކަން. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، أول ما يحاسب به العبد من عمله الصلاة. އަޅާގެ ޢަމަލުތަކުގެ ތެރެއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން ޤިޔާމަތްދުވަހުން އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭނެ ޢަމަލަކީ ނަމާދެއް. އެ ނަމާދު ފާސިދު، އެ ނަމާދު ރަނގަޅު ވެއްޖެ މީހާ ކާމިޔާބު ވެއްޖެ، އަދި އެ ނަމާދު ފާސިދު ވެއްޖެ މީހާ ބަނގުރޫޓަވެ، ހަލާކުވެގެން ހިނގައްޖެ، އަދި ނާކާމިޔާބުވެގެން ހިނގައްޖެ. މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ. އެ ޙަދީޘް ބަސްފުޅު ނިންމަވާލަމުން އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، އަދި އެމީހުން ވެގެންދާނީ ޤިޔާމަތްދުވަހުން مع قارون وهامان وفرعون وأبي بن خلف. އެބައެއްގެ ނަމާދު ފާސިދުވެފަވާ މީހުން، އެބައެއްގެ ނަމާދުތަކަށް ފަރުވާ ކުޑަކޮށްލާފަވާ މީހުން. އެއްގޮތަކީ ނަމާދު ފާސިދުވުން، އޭނަ އެ ނަމާދުތަކަށް ފަރުވާ ކުޑަކޮށްލާ ނުވަތަ ނަމާދު ނުކުރުމުގެ ސަބަބުން. އަނެއްގޮތަކީ އެ ނަމާދުތައް ކުރަންވާ ގޮތަށް ރަނގަޅަށް އެ ނަމާދުތައް ނުކުރުމުގެ ސަބަބުން އޭނަގެ ނަމާދުތައް ފާސިދުވެފަވާ މީހުން. އެފަދަ މީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެމީހުން ޤިޔާމަތްދުވަހުން ވާނީ ކޮންބަޔަކާއެކީގައޭ؟ ހާމާން، ފިރްޢައުން، ޤާރޫން، އުބައްޔު ބިން ޚަލަފް، މި މީސް މީހުންނާ އެކީގައި ވާނީ. މި ހުރިހާ އެންމެންނަކީ ވެސް ކަނޑައެޅިގެން ނަރަކަވަންތަވެރިން، ނަރަކާގެ ބޮޑުން ކަމުގަ ވެގެން ގޮއްސަވާ މީހުން. އަޅުގަނޑު މިއަދު ނަރަކަވަންތަވެރިންގެ ވާހަކަ ޛިކުރު ކުރިއިރުގަ އެންމެ ފުރަތަމަ މީހެއް ގޮތުގަވެސް ގެންނަން މިޖެހުނީ ފިރްޢައުނުގެ ވާހަކަ. އޭނަޔާ އެކީގަ ޤިޔާމަތްދުވަހުން ވެގެން ދާނެ ކަމުގަ ބަޔާންކޮށްފަ މިވަނީ ކޮންބައެއްތޯ؟ ނަމާދަށް ފަރުވާ ކުޑަކޮށްލާ މީހުން. އެ ނަމާދުތައް ފާސިދުވެފަވާ މީހުން، އެބައެއްގެ ނަމާދުތައް ފާސިދުވެފަވާ މީހުން. މީ އަޅުގަނޑުމެން ބިރުވެތިވާންޖެހޭ ކަމެއް، އަދި އެކަމަކު އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން ލިބޭ ދަލީލަކީ، އަޅުގަނޑުމެންނަކީ ފިރްޢައުނާ، ހާމާނާ، ޤާރޫނާ، އަބޫ ލަހަބާ، އަބޫ ލަހަބުގެ އަންހެނުންނާ އަދި އެނޫން ވެސް މި ބަޔާންކުރި ނަރަކަވަންތަވެރިން ކުރާ ޢަމަލުތަކާ އެއްފަދަ ޢަމަލުތަކެއް ކުރާ ބައެއްކަމުގަ ވަނީނަމަ، މި ޙަދީޘުން އެބަ ދަލީލު ކުރޭ، އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުން އެމީހުންނާ އެކީގަ ވާ ބައެއްކަމުގަ ވެގެން ހިނގާދާނެކަން. ވީމާ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ ވެސް އަދި ތިޔަ އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަކީ ވެސް ނަރަކަޔާ އަދި ކަށްވަޅުގެ ޢަޛާބުން ސަލާމަތްވެގެންވާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.